เณรราหุลนอนในส้วม เวจกุฎี หรือว่าส้วม ส้วมฐาน นอนในฐานส้วม เขาไปเอาแป้นง่อยเอาหนึ่งเด้ ตะกี้ ฮู้จักว่าละ ขุดหลุมลงแล้วก็เอาแป้นใส่หนึ่งเด้ ปิดข้างนั้นข้างนี้ เพราะแต่มีปล่อง เณรราหุลไปนอนหั่น ในมื้อหนึ่งพุทธเจ้าเข้าห้องน้ำ เพิ่นก็เลยกระแอมขึ้น เพิ่นได้ยินเสียงควักๆ เณรราหุลเนี่ยเป็นผู้ตื่นรู้ แล้วก็เป็นผู้ศึกษาเด้ ก็เลยกระแอมออกมาจังซี่ เลย ไผน่ะอยู่ในหั่นน่ะ เกล้ากระผมราหุลพระเจ้าข้า เอ้า มานอนอย่างจังซี่ บ่ได้อ้างเด้ว่าเป็นลูกไผ เข้าใจบ่ เขาเจ้าบ่อวดบ่อ้างเลย เณรราหุลก็ดี นั่นแหละ บ่อวดบ่อ้างบ่หยัง บ่ได้ว่านี่กูลูกพระพุทธเจ้าเด้ บ่ว่าเด้ บ่ได้เอามาอ้างไผเด้อ ยิ่งอ่อนน้อมถ่อมตน นั่นแหละ พระอุปัชฌาย์ก็คือพระสารีบุตรนั่นแหละ เป็นแสน ตอนกลับไป